హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు పనికల్ వాక్స్. నేను రైల్వే స్టేషన్లో ఉన్నాను. ఎక్కడున్నానని చూస్తున్నారా? నేను ఇప్పుడు ఒక ట్రైన్కి ఒక ప్లేస్కి వెళ్తున్నాను. మీకు డెస్టినీలో తెలిసిపోతుంది. కాకినాడ స్టేషన్ టౌన్ స్టేషన్ నుంచి స్టార్ట్ అయ్యాను అనమాట. మార్నింగ్ 9 o'clockకి. చాలామంది మార్నింగ్ ట్రైన్ టూర్స్, రైల్వే స్టేషన్ జర్నీ విజయవాడ ఎలా ఉంటుంది చేశారు. నేను లోకమాన్య ట్రైన్లో మనకి ఎలా ఉంటుంది విజయవాడ వరకు చూపిస్తున్నాను చూడండి. నేను ట్రైన్ ఎక్కాను. నేను ఎక్కిన టైంకి ఎవ్వరూ లేరనమాట. నాది కంపార్ట్మెంట్ S1 వచ్చింది. మీన్స్ పక్కనే జనరల్ అనమాట. చాలా చివరికి ఉన్నది. బట్ చాలా చూడండి, పొలాలు అవి చాలా చాలా పచ్చగా భలే ఉన్నాయి. నెక్స్ట్ ఏంటంటే నేను చాలా రోజుల తర్వాత వెళ్తుంటే నా ఫీల్ సమ్ ఎక్సైటెడ్ అనమాట. తర్వాత మనకు సామర్లకోట వస్తుంది. సామర్లకోట మనకి రైల్వే గేట్ మీకు బస్సులో చూపించాను, బైక్ మీద వెళ్ళినప్పుడు చూపించాను. ఇప్పుడు ట్రైన్లో ఎలా ఉంటుందో చూపిస్తున్నాను. ఇప్పుడు కాకినాడ టు సామర్లకోట వెళ్ళే రూట్లో పచ్చని పొలాలన్నీ మీకు చూపిస్తున్నాను చూడండి. ఇదే మనకి సామర్లకోట రైల్వే స్టేషన్ గేట్ వస్తుంది అనమాట. చాలా ఇంపార్టెంట్ ఇది. అక్కడ చాలా యాక్సిడెంట్స్ కూడా జరుగుతాయి. ఎక్కువ ట్రైన్స్ వస్తాయి అన్నమాట. ట్రైన్ నుంచి మనకు వ్యూ అనమాట ఎలా ఉంటుంది. స్టేషన్ దగ్గర గేట్ ఉంటుంది కదా పక్కన, అది వ్యూ చూడండి. మీకు ట్రైన్ నుంచి గేట్ వ్యూ అనమాట. చూడండి, ఇదే అనమాట. ఇలా అనిపించింది కదా. మీకు బస్సులో చూపించాను, బైక్ మీద చూపించాను, అన్నీ చూపించాను. నెక్స్ట్ మనకి వచ్చేది చాలా రూట్స్ అయితే ఉన్నాయి. ఈ రూట్లో ఈ కోచ్ అయితే నాకు చాలా డిఫరెంట్గా అనిపించింది. నెక్స్ట్ అయితే మనకి బ్రిడ్జ్ వస్తుంది అనమాట, గోదావరి బ్రిడ్జ్. చాలా చాలా బాగా అనిపిస్తుంది. యాక్చువల్గా గేట్ దాటిన తర్వాత మనకి వచ్చేది సామర్లకోట స్టేషన్. ఎన్నిసార్లు చూసినా, ఎన్ని వ్లాగ్స్ చేసినా సామర్లకోట అనేది ఒక మెమొరీ యొక్క ఫీల్ అనమాట. చెప్పాను కదా, అందుకు నేను ఈ వ్లాగ్లో ఇంక్లూడ్ చేస్తాను చూడండి. చిన్న పార్టే ఉంటుంది. బట్ సామర్లకోటలో ఒక విడదీయరాని బంధం ప్రతి ఒక్కరికి ఉంటుంది, ఈస్ట్ గోదావరి పీపుల్కి. ఎందుకంటే ఇది జంక్షన్. ఎక్కడికి వెళ్ళాలన్నా ఇక్కడే వచ్చి మనం ట్రైన్ ఎక్కాలి. అందుకు సామర్లకోటలో ఎక్కిన తర్వాత ఒక ఫ్యామిలీ అయితే ఎక్కారు. వాళ్ళ లగేజ్ చాలా చాలా ఉందన్నమాట. నా ఎక్కిన కంపార్ట్మెంట్లో నేనున్న సిట్టింగ్ ప్లేస్లోనే ఉన్నారు. ఇంత లగేజ్ తెచ్చుకున్నారు చూడండి. మొత్తం చాలామంది వచ్చారు వాళ్ళందరూ కలిపి. ఓకే, బాగానే వాళ్ళు చాలా తర్వాత కలిసిపోయారు. ఒక ఆంటీ నాకు ఏదో ఇచ్చిందనమాట తినడానికి, సంథింగ్. నెక్స్ట్ అలా మా జర్నీ సాగుతూ ఉండగా ఇలా పొలాలు ఇవన్నీ నేను వీడియో అయితే ఎక్కువ తీయలేదన్నమాట. ఎందుకంటే మనకి ఆల్రెడీ నేను చాలా వ్లాగ్స్ అయితే చేశాను. నెక్స్ట్ మనకి రాజమండ్రి బ్రిడ్జ్ వస్తుంది కదా. నెక్స్ట్ మనకి రాజమండ్రి, గోదావరి బ్రిడ్జ్, ఇవంతా చాలా కాటన్ బ్యారేజ్ ఇవంతా వస్తుంది కదా. ఇక్కడికి వచ్చిన తర్వాత ఇంకా నేను వీడియో తీసుకోవాలని ఆటోమేటిక్గా మనకి ఆ లోపల నుంచి ఒకటి వచ్చేస్తూ ఉంటుంది. ఆ బ్రిడ్జ్ అంతా వీడియో తీసాను చూడండి. చాలా చాలా బాగుంటుంది. చాలా వ్లాగ్స్ చేసిన ఎన్నిసార్లు చూసినా మనకు చూడాలనిపిస్తూ ఉంటుంది. ఈ రూట్లో వచ్చిన వాళ్ళందరికీ చాలామందికి తెలుసు. చాలా బాగుంటుంది. ఇప్పుడు సమ్మర్కి స్టార్ట్ అవుతుంది కదా, కొంచెం వాటర్ అంతా లోపలికి పోయి పైన ఇసుక అంతా కనిపించింది. ఇది కూడా చాలా బ్యూటీగా ఉంటుంది అనమాట. నెక్స్ట్ ఏంటంటే మనకి ఇది వచ్చిన తర్వాత నాకు కృష్ణా బ్యారేజ్ కూడా నేను ఎప్పుడు డే జర్నీ చేయలేదు. అంటే కృష్ణా బ్యారేజ్ కాదు, ప్రకాశం బ్యారేజ్. నేను ఆల్రెడీ స్టేటస్లో పెట్టుకుంటే కృష్ణా బ్యారేజ్ అని పెట్టిన వన్ ఆఫ్ మై ఫ్రెండ్ వేరే కంట్రీలో ఉంటారు అని చెప్పి ఇది ప్రకాశం బ్యారేజ్ నాకు బాగా తెలుసు అని చెప్పేసి నన్ను కరెక్ట్ చేశారు అనమాట. ఎవరూ చెప్పలేదు. ఇదంతా మట్టుకు గోదావరి రివర్ పైన ఉన్న రైల్వే విక్రమ్ రోడ్డు బీచ్ అనమాట. ఎందుకంటే వీడియో తీయడం అనేది చాలా కష్టం అవుతూ ఉంటుంది. ఈ బ్రిడ్జ్ కూడా ఎంత ఐరన్ యూజ్ చేశారో దీనికి చూపిస్తున్నారు చూడండి. నేను చివరికి వరకు వెళ్ళాలని నాకు భయం. బట్ నేను వీడియో తీసుకోవాలనే ఆరాటంతో కొంచెం బాగా తీసాను. అక్కడ ఒక అబ్బాయి ఉంటే అబ్బాయి చేత కూడా తీయించుకున్నాను. అది కూడా చాలా బాగా వచ్చింది అనమాట. ఈ వీడియో అయితే నాకు చాలా బాగా వచ్చింది. అబ్బాయి చాలా బాగా తీశాడు. నెక్స్ట్ ఏంటంటే బ్లాక్గా వస్తుందని చెప్పి కొంచెం తీసి వదిలేసాడు అనమాట. నాకు ఈ క్లిప్పింగ్ చాలన్నమాట. ఎందుకంటే నా వ్లాగ్కి హైలైట్ ఆఫ్ ద సీన్ ఇదే అవుతుంది. నెక్స్ట్ ఏంటంటే రెండు వైపులా టెస్ట్ చేసి తీసుకున్నాం ఏది బాగా వస్తుంది అనేసి. అసలు గోదావరి బ్రిడ్జ్ ఫేమస్ అనమాట. ఒక హిస్టారికల్ టూరిస్ట్ ప్లేస్ ఇది రాజమండ్రిలో. చాలా చాలా బాగుంటుంది. ట్రైన్లో చూస్తూనే ఉంటే మనకు ఆ ఫీల్ అయితే బాగా జరుగుతూ ఉంటుంది. మనకి మంచిగా వస్తుంది అనమాట. ఆంధ్ర పీపుల్కి ఒక విష్ ఇలా జర్నీ చేయాలని, చాలామందికి ఇలా ఈ బ్రిడ్జ్ నుంచి వెళ్ళాలని ఒక కోరిక ఉంటుంది అందరికీ. మీన్స్ ఆంధ్ర తెలంగాణ పీపుల్కి చాలామందికి ఇష్టం అనమాట. ఒక 10 minutes పైనే ఉంటుంది జర్నీ.
అక్కడ నెక్స్ట్ ఏంటంటే అది అయిపోయిన తర్వాత అక్కడ ఏదో వర్క్స్ అయితే జరుగుతున్నాయి. నేను అది చిన్న క్లిప్పింగ్ స్లోగా వెళ్తుంది ట్రైన్. నేను అది క్లిప్పింగ్ అంతా తీసాను. చాలా ఎండలో, ఎండ అంటే ఇంకా సమ్మర్ స్టార్ట్ అవ్వలేదు, బట్ అయితే చాలా కష్టపడితే తీస్తున్నారు పాపం వాళ్ళంతా. నెక్స్ట్ మనకు వచ్చేది ప్రకాశం బ్యారేజ్ అనమాట. విజయవాడ వచ్చేసింది. చాలా ఫాస్ట్గా వెళ్ళిపోతుంది ట్రైన్. ఇక్కడ అంతా అయిపోయిన తర్వాత చాలామంది ఇక్కడ ఫుడ్స్ అన్నీ జరుగుతుంది. జంక్షన్ కదా, అందరూ ఇక్కడే మనకి వస్తారు. మధ్యాహ్నం 12కి భలే అనిపిస్తుంది. అయితే ఇక్కడ అంతే వాటర్ సప్లై కూడా చాలా ట్రైన్స్ ఇక్కడే ఉంటుంది. అది కూడా మీకు నెక్స్ట్ క్లిప్పింగ్లో కనిపిస్తుంది. చాలామంది స్ట్రీట్ వెండర్స్, ఫ్రూట్ వెండర్స్ వీళ్ళందరూ ఈజీగా ట్రాక్స్ అయితే దాటేస్తారు. వెరీ రిస్కీ అనమాట. అది నాకు అయితే చాలా బాధ అనిపిస్తూ ఉంటుంది. చూడండి విజయవాడ జంక్షన్, ఫుట్ ఓవర్ బ్రిడ్జ్ ఇది. ఇక్కడ మనకి వాటర్ సప్లై ఎలా ఇస్తారు అనేది ఇక్కడ మొత్తం పైప్స్ అవన్నీ ఉంటాయి అన్నమాట. ఇలానే మనకి ఇక్కడ ఫిల్ అప్ అయినప్పుడు ఎర్లీ మార్నింగ్ అన్ని ట్రైన్స్కి ఫిల్ చేసేస్తూ ఉంటారు. మనకి యూరినల్స్కి అన్నింటికి బాత్రూమ్స్కి వాటర్ కావాలి కదా, అన్నీ ఇక్కడి నుంచి అనమాట. స్ట్రీట్ వెండర్స్ ఎలా, మొత్తం ఫ్రూట్ వెండర్స్ అలా ఎలా క్రాస్ చేస్తున్నారు అవన్నీ కూడా మనకి కనిపిస్తూ ఉంటాయి. నెక్స్ట్ అక్కడి నుంచి అయిపోయిన తర్వాత నేను ఆ బ్రిడ్జ్ విజయవాడ అనేది బోర్డు కనిపించలేదు, బట్ చాలా బాగుంది స్టేషన్. అక్కడి నుంచి మనకి బ్రిడ్జ్, అమ్మ దుర్గమ్మ టెంపుల్, కొండమేంచి ఇంద్రకీలాద్రి అన్నీ కనిపిస్తున్నాయి. చాలా బాగా అనిపించింది. తర్వాత నేను ఎక్స్పెక్ట్ చేయలేదన్నమాట కృష్ణ రివర్ వస్తుంది అక్కడి నుంచి ప్రకాశం బ్యారేజ్, అది కూడా నాకు చాలా బాగా అనిపించింది. నాకు ఇష్టం అనమాట. చాలా వ్లాగ్స్లో చిన్న చిన్న షార్ట్స్లో చాలామంది పెడుతూ ఉంటారు ప్రకాశం బ్యారేజ్ ఇవన్నీ. నేను చూస్తూ ఉంటాను అనమాట. ఇలా ఫస్ట్ టైం ఇలా డే జర్నీలో ఇలా బాగా చూస్తాను. చాలాసేపు వచ్చింది. నాతో పాటు మీరు చూసేయండి. ఆ ఫీల్ అయితే మీరు హ్యాపీగా ఫీల్ అవుతారని నేను చాలా సేపు ఫుటేజ్ అయితే ఇచ్చాను. చూడండి ట్రైన్ వెళ్తూ ఉంది కింద, నేను వేరే ట్రైన్ నుంచి తీస్తూ ఉన్నాను. చాలా బాగా వచ్చింది ఈ షార్ట్ అయితే. చాలా వ్లాగ్స్ అయితే ఉండొచ్చు, బట్ నా ఎడిటింగ్ అన్నీ బాగానే ఉంటాయి. చూడండి ఎంత బాగుందో. లేచి మనకి వీడియో తీయాలనిపించకపోయినా అప్పుడు తీయాలి అన్న ఫీల్ అయితే వచ్చేసింది. దట్ ఈజ్ విజయవాడ. దుర్గమ్మ బ్లెస్సింగ్స్ అందరికీ ఉండాలని కోరుకుంటూ వ్లాగ్ని అయితే కంటిన్యూ చేస్తున్నాను. ఇంకా లాస్ట్ వరకు చూడండి, ఇంకా ఇంట్రెస్టింగ్ టాపిక్స్ చాలా చాలా ఉన్నాయి. ట్రైన్ ఎంత బాగుందో. ఇక్కడ నుంచి కొండ ఇంకా బాగా అనిపిస్తుంది. విజయవాడ కొండ టెంపుల్ ఎంత బాగుందో చూడండి. విజయవాడ దాటిన తర్వాత మనకి గుంటూరు చాలా త్వరగా వచ్చేస్తుంది. స్లోగా ఎందుకు వెళ్తుంది ట్రైన్. పక్కనే చిన్న చిన్న అరటి చెట్లు ఇవన్నీ ఉంటున్నాయి, అవి కూడా తీసాను. మొక్కజొన్న పొలాలు ఇవన్నీ భలే భలే ఉన్నాయండి. పక్కనే డంప్స్. విజయవాడ వచ్చిన తర్వాత వెంటనే గుంటూరు వచ్చేస్తుంది అనుకుంటాం కదా, అలా ఏమి కదా. అక్కడ మంగళగిరి కొన్ని చిన్న చిన్న టౌన్స్ అయితే ఉన్నాయి. మంగళగిరిలో ఒకసారి ఆగింది. తర్వాత చూడండి ఇదంతా మనకి చెత్త వేసి డంప్స్ అనమాట. ఇలా ఉన్నది. చాలా ప్లేస్ అయితే ఖాళీగా ఉంది. వెరీ కాస్ట్లీ ఏరియా విజయవాడ చుట్టుపక్కలంతా. పక్కనేమో ఇదంతా టెంపుల్స్, కలవరి టెంపుల్ కూడా ఇక్కడే ఉంది. నేను హైదరాబాద్లో ఉన్నది చూశాను, ఇది ఎప్పుడు నేను చూడలేదన్నమాట, ఫస్ట్ టైం. మనం ఎంతో ఎదురు చూస్తూ ఉన్న గుంటూరు అయితే వచ్చేసింది. చూడండి గుంటూరు స్టేషన్లోకి ఎంటర్ అయిపోయాము. ఇది చిన్నగా ఉండేది, ఇది కూడా చాలా బాగుందన్నమాట. గుంటూరు స్టేషన్లో ఇక్కడ ఫుట్ ఓవర్ బ్రిడ్జ్ అయితే లేదు, టన్నల్ ఉంది. టన్నల్ అంటే కింద నుంచి సొరంగంలా ఉంటుంది అనమాట. ఒక బ్రిడ్జ్ నుంచి ఇంకో ప్లేస్కి వెళ్తాం కదా, స్టేషన్ నుంచి ప్లాట్ఫామ్ నుంచి మారడానికి ఇలా మారుతాం. చూడండి టన్నల్ ఎలా ఉందో. టన్నల్ ఆమె వెళ్తున్నారు కదా, ఆమెని నేను ఫాలో అవుతూ వీడియో తీస్తూ ఉన్నాను. మనకి ప్లాట్ఫామ్ నుంచి వెళ్ళాలంటే పైనుంచి ఉంటాయి, కింద నుంచి మెట్లు అయితే ఉన్నాయి. ఫస్ట్ టైం చెన్నైలో కూడా ఇలానే ఉంటుందని నాకు తెలుసు, ఇలానే ఉంటుందని చెప్పేసి.
నెక్స్ట్ ఏంటంటే ఇక్కడ మనకు చూడండి అలా చూపిస్తుంది. మనకి ఏ ప్లాట్ఫామ్ మీద ఆ ప్లాట్ఫామ్ మీద పైకి 2 వరుస మెట్లు ఉంటే ఆ మెట్ల నుంచి వెళ్ళిపోవాలన్నమాట. నేను ఫస్ట్ ప్లాట్ఫామ్ మీదకి వెళ్ళి ఫస్ట్ ప్లాట్ఫామ్ మీదకి వచ్చేసాను. తర్వాత నేను గుంటూరు అంతా అంతా చూపిస్తున్నాను. గుంటూరు స్టేషన్ అవుట్ సైడ్ మీద చాలా రెనోవేట్ చేశారు. నేను చూసినప్పటికీ ఇప్పటికీ చాలా బాగుంది. నేనైతే ఫస్ట్ టైం రావడం. ఇక్కడ నుంచి ఉన్న ఆఫీసెస్ అన్నీ బ్రిటిష్ కాలం నాటి ఉన్న బిల్డింగ్స్ చాలా ఉన్నాయి. ఇక్కడ కాలేజ్, మెడికల్ కాలేజ్ ఇవన్నీ మీకు చూపిస్తున్నాను చూడండి. ఇవన్నీ మ్యూజిక్ అయితే యాడ్ చేస్తాను. ఓకే, బై బై. మీకు వ్లాగ్ కనుక నచ్చితే ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్. బై బై, సీ యూ నెక్స్ట్ వ్లాగ్. స్టే ట్యూన్డ్ అండి, మరి మోర్ ఇంట్రెస్టింగ్ అప్డేట్స్. ఓకే, చాలా హిస్టారికల్ ప్లేసెస్ ఉన్నాయి. చాలా మన దేశ నాయకుల స్టాచ్యూస్ అయితే ఉన్నాయి. నాకు వాటి గురించి తెలియదు అని కొన్ని నాకు తెలిసిన వాటికి నేను బైక్ మీద వెళ్తూ కొన్ని తీశాను. టీజేపీఎస్ కాలేజ్ కూడా అదే అనమాట. చాలా బాగుంది ఇవన్నీ. ఇక్కడ కొన్ని ప్లేసెస్ నాకు బాగా నచ్చి వెరీ కాస్ట్లీ అండ్ హిస్టారికల్ సిటీ ఆఫ్ ఇండియా అనమాట. ఈ మాస్క్ అయితే చాలా బాగుంది. ఆర్కిటెక్చర్ చూడడానికి చాలా బాగా అనిపించి నేను తీశాను. సూపర్ అయితే ఉన్నింది. ఇక్కడైతే అన్ని రకాల అన్ని కులాల అంత సామరస్యంగా ఉంటారు. అన్ని దొరికిన ఫుడ్ కూడా ఇక్కడ చాలా బాగుంటుంది. మన మెయిన్ గుంటూరు మిర్చి ఇక్కడే ఫేమస్ కదా, గోంగూర పచ్చడి అన్నీ గుంటూరు ఫేమస్. మనకి వచ్చేది మన ఇండియన్ ఫ్లాగ్తో ఉన్నది ఫేమస్ చిన్న టవర్ అండి. అందరికీ తెలుసు గుంటూరులో చిన్న టవర్ అంటే. నేనైతే ఫస్ట్ టైం చూడడం, వీడియోస్లో చూడడం తప్పించి భలే అనిపించింది నాకైతే. మేము బైక్ అంతా పార్క్ చేసి ఎన్టీఆర్ బస్ స్టాప్కి అయితే వచ్చాము. ఇక్కడి నుంచి మంగళగిరి అయితే వెళ్ళాము బస్ తీసుకుని. నెక్స్ట్ ఏంటంటే ఆ వ్లాగ్ అంతా నెక్స్ట్ కమింగ్ వ్లాగ్స్లో వస్తుంది మీకు. స్టే ట్యూన్ ఫర్ అప్కమింగ్ వీడియోస్ విత్ ఇంట్రెస్టింగ్ అప్డేట్స్తో. థ్యాంక్స్ ఫర్ వాచింగ్. బై బై, సీ యూ నెక్స్ట్ వ్లాగ్.